ครับ น้องสาวดาสาวบ้านนา ว่างเนาะจ้าเนาะ ว่างแล้ว น้ำท่วมเขาบ่ทางพุ้น โอ้ย คือกัน คือกัน น้องสาวดา ตก แต่ดีมาท่วมยาให้เราดีแล้ว มันล้างนาเขาให้ดีแล้ว จ้า แต่ว่าฝนเซาตกไปจ้า ได้ยินเสียงบ่ ได้ยิน ได้ยินจ้า ได้ยินบ่ ชัดเจนบ่ ครับ ครับ ชัดอยู่ครับ ชัดอยู่ จ้า ได้ยินแต่เสียงไก่นั่นล่ะ โอ้ ค่ะ ผมไก่เพิ่นลง เอาลง เพิ่นลงสองคอกมื้อเช้า 10 กว่าตัว จ้า เข้างาม สองแม่ เข้างามบ่ทางนั่น ครับ ก็ โอ้ ดีละ น้องสาวหลาย งาม งามเลยครับ ได้น้ำแล้วเนาะ แล้วตะเกียวตอนนั้น จ้ะ ได้น้ำแล้ว มาได้ตัวเก่า ก็เลยปล่อยไปตัวเก่านั่นแหละ จ้ะ ออกมาได้ตัวเก่า เบิ่งเลขกำลังวันก็มาชนกัน ก็ได้ปล่อยเลย จ้ะ ยินชัดเจนบ่นี่ ครับ รัฐบาลไทย จ้ะ มันขาดๆ หายๆ ครับวันนะ ได้ยินแล้วบ่ครับ ผมจะได้นิ่งอยู่กับที่ จ้ะ ได้ยินแล้วจ้ะ ได้ยินบ่ครับ ได้ยินค่ะ ครับ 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 ผมเริ่มนะครับนะ จ้ะ ครับ 1 ครับ 1 ตุลาคมครับผม 2567 จ้ะ วิ่งบน 5 ครับผม วิ่งไปที่ 5 สาม เนาะ ตัวบน จ้ะ ครับผม สามตัวบนจะเป็นเลขเลี่ยงเรื่องวันนะครับ มันออกมาแบบนี้ ปล่อยไปแบบนี้ รวมไปตามตารางมัน จ้ะ 4 5 6 ครับผม 4 5 6 ครับผม ตัดให้ 5 6 5 6 ครับผม จ้ะ ข้างล่างมาตกตัวเก่าครับผม วิ่ง 0 0 5 ตัวเดิม ได้ตัวเดิม ได้ตัวเดิมครับผม ข้างล่าง 0 5 ตัวเดิมครับผม จ้ะ ไปเบิ่ง ไปดูมันชนกับเลขตาราง มันตกตัวเก่า ก็เลยปล่อยออกไปเลย จ้ะ ครับ แล้วเลขทูปจะเป็น 8 7 6 ครับผม 8 7 6 8 7 6 ครับผม จ้ะ เลขสวยเนาะ เลขเรียงงาม เลขเรียง ก็ยังคิดอยู่เลยครับ บอกกับไอ้อาจารย์ทางหนึ่ง ทางกรุงเทพฯ เพิ่นก็โทรมา ระวังแต่เลขงวดที่แล้วบอกว่ามันสิ 5 6 6 ข้างหน้า มันแม่นอีหลี ระวังงวดนี้ ระวังมันสิออกบ่ตรงกันเด้ ประมาณนี้เด้อ สาววันนะ จ้ะ คิดว่าประมาณนี้ เพราะว่ามันเบิ้ลแล้ว เบิ้ลหน้าเบิ้ลหลังแล้ว มันหาบแล้ว จ้ะ เพิ่นว่างวดนี้สิมาตรง แม่น ถ้ามาเบิ้ลสิมาตัวใดเนาะจ้ะ ถ้ามาเบิ้ล มันคือสิบ่ห่างไกลกันเด้อ สาววันนะ มันก็สิบ่ไกลดอก ย่านนี่ล่ะ บ่ 4 4 กะ 5 5 อะไรประมาณนี้ อยู่แถวๆ นี้แหละ ก็อยู่บ่ไกลดอก จ้ะ แต่ 4 4 นั่น แต่เจ้าของชอบอะ ใจผมรักน่ะ รัก 4 4 น่ะ รัก เพราะว่ามันกลัวจะวางซั่นนะ สาววันนะ จ้ะ เพราะว่าไปออกเลขลาว 6 4 4 มา นั่นแหละ กลัวอยู่ กลัวหลายอยู่ จ้ะ จ้ะ ฝันหยังบ่งวดนี้ งวดนี้บ่ทันได้ฝันเลย เลขฝันก็จะไปจั่งซั่น บ่ได้ฝัน จ้ะ บ่ได้ฝันเลย แต่ฝันต่อหางเลขปั๊บเลย จ้ะ เลขออกปุ๊บนี่กันฝันตัวนี้ งวดนี้บ่ฝันเลยครับ ค่ะ งวดนี้เงียบๆ เนาะ แม่นครับ ค่ะ กะตามนี้ล่ะ เลขบ่หลายหาง เอาเนาะ ไปออกให้เพิ่นไป ต่อเพิ่นตัวเก่าน่ะ มันมาตกตารางในตัวเก่า ปล่อยตัวเก่าไปเลยครับ มันเป็นเลขในตารางเนาะ แม่นครับผม เพิ่นก็ดีใจแหละ เพิ่น โอ้ย อาจารย์ไปเพื่อนบ้าน โอ้ย ดี เพิ่นก็ทักไลน์มาเต็มไปดอก สาววันนะ ค่ะ 65 ไป มันออก 66 664 แล้วก็ 65 ไปออกเนาะ เลขลาว แล้วก็ 05 ไปออก จ้ะ เจ้าก็ดีใจ ก็เมื่อวาน แต่วันศุกร์ก็ส่งไปเพิ่น 86 ข้างล่างให้วิ่ง 8 มันไปออก 86 อีหลี เลขลาว เจ้าก็ดีใจ ส่งไป ก็เจ้าทักไลน์มา ขอ ก็เลยส่งไปเพิ่นน่ะ สาววันนะ แสดงว่า แต่ว่าผู้ใดอยากได้ แม่น แม่น ผู้ใดอยากได้ ทักไลน์มาเอาเด้อครับเด้อ จ้ะ โอ้ มีเพื่อนบ้านนำ ถ้าแม่นผู้ใดอยากได้ก็ตามเบอร์โทรนั่นเนาะ ที่สาววันนาลงให้เนาะ แม่นครับผม เพิ่นแม่น เพิ่นก็โทรมาตามเบอร์โทร เบอร์โทรใหม่ก็แม่น จ้ะ มีหลายเบอร์ก็เลยบอก ค่ะ ก็เลยติดกันให้โทรมาเบอร์นั่นแหละครับ ก็เลยทักไลน์มาเอา ก็เลยบอก โอเคเนาะ กะตามนั่นล่ะ คันจั่งใดผู้ใดอยากติดต่อโดยตรงกะตามเบอร์โทรเด้อ สาววันนาปักให้อยู่เนาะ ครับผม ค่ะ ค่ะ เอา บ่รบกวนเวลาจั่งใด คันฝันจั่งใดก็เว้าสู่ฟัง โทรมาหาแหน่เด้อจ้า ครับ ครับ เดี๋ยวทักไลน์ไปหาสาวบรรณา ค่ะ ค่ะ ขอบคุณหลายๆ งวดนี้ก็ปังๆ คือเก่าล่ะเนาะค่ะเนาะ ครับ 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 ครับผม ค่ะ ครับ สวัสดีจ้า ครับ ขอให้ปังๆ ทุกคน ญาติธรรม ขอบคุณรักษาเทวดาคุ้มครอง แอดมิน สาวบรรณา เอฟซี หลายๆ ท่านครับผม ที่คิดฮอดกัน ค่ะ สู้กันไปเรื่อยๆ ครับ อยู่กันอย่างมีความสุขครับผม ค่ะ สวัสดีครับ สวัสดีจ้า ผม บุญรักษาเทวดาคุ้มครองครับ ค่ะ เดี๋ยวสาวบรรณาจะทวนตัวเลขเนาะค่ะ ทาง อ.ปริศนาโคราช ในงวดวันที่ 1 ตุลาคม 2567 ให้ฟังอีกเทื่อหนึ่งพี่น้อง เพิ่นให้มาเนาะค่ะ วิ่งบนฟันไปที่ 5 เนาะค่ะ เม็ดเดียว จับคู่ให้เม็ดเดียวคือ 4 5 6 4 5 6 ให้ตัดเล่น 5 6 แต่ว่าสาวบรรณาว่าให้ตัดเล่น 4 5 54 5 6 65 แล้วก็ 4 6 64 เด้อพี่น้อง ตัดจั่งซี้ก็ได้จ้ะ สำหรับวิ่งล่างฟันไปที่ 0 เม็ดเดียวโตเดียวโคโล จับหยังให้ 05 คือเก่าอยู่จ้า ระวังเลขเบิ้ลเด้อ เพิ่นย้านมาเบิ้ลค่ะ สำหรับเลขธูปนะคะ ธูปเพิ่นให้มาเลข 8 เลข 7 เลข 6 คือ 8 7 6 เรียงกันอย่างงามเลยพี่น้อง ตัดเล่นนำจ้า สำหรับผู้ใดเนาะค่ะ อยากโทรหาเพิ่นได้โดยตรง โทรเบอร์ที่ 0624733104 ตามนี้จ้ะ โทรหาเพิ่นได้เด้อ คันผู้ใดมักเพื่อนบ้าน เดี๋ยวสาวบรรณาจะเปรียบเทียบสถิติงวดเก่าให้เบิ่งนำจ้ะ งวดหว่างหั้นหลุดค่ะ นี่เด้อจ้ะ เปรียบเทียบสถิติงวดเก่ากับงวดใหม่ให้เบิ่งนำ ถ้าผู้ใดสนใจเนาะค่ะ เพราะว่าเลขทาง อ.ปริศนาโคราชนี่ ถ้าเข้านี่ สามตัวแตกเลยเด้อจ้ะ ก็พิจารณาเบิ่งค่ะ เลขเพิ่นบ่หลายเนาะค่ะเนาะ สำหรับผู้ทุนน้อยเนาะค่ะ คันมักก็จัด ขัดก็เลื่อนผ่านคือเก่าล่ะ สาวบรรณาก็ย้ำๆ เหมือนเดิมเนาะ ทุกคลิปทุกวิดีโอเนาะค่ะ ฟังให้จบ ฟังให้เข้าใจ ก่อนสินำไปลงทุนจ้ะ ทุกเซียนทุกอาจารย์เพิ่นก็คัดสรรมาให้เอฟซีแฟนช่องพิจารณาเบิ่ง เอาจ้ะ ในงวดวันที่ 1 ตุลาคม 2567 สาวบรรณาก็ขอให้พี่น้องแฟนช่องเอฟซีสู่ผู้สู่คน เฮงปังดังรวยสู่ผู้สู่คน เงินไหลกองทองไหลเข้า คลิปนี้ฝากไว้แค่นี้ พ้อกันคลิปหน้า ไปแล้วจ้ะ สวัสดีค่ะ ยะถาวะริวะหาปูราปาริปูเรนติสาคะรัง เอวะเมวะอิโตทินนัง เปตานังอุปกัปปติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถามะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะนิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง สา